밤마다 숨이 막혀서 잠에서 깨는 분들 계십니까? 낮에는 괜찮은데 밤만 되면 기침이 터져 나오고 누우면 가래가 목에 걸린 것처럼 답답해지고 가슴이 조여오면서 숨을 깊게 들이마시기 힘들어지는 경험. 한 번이라도 해보셨다면 지금 이 이야기를 반드시 끝까지 들으셔야 합니다. 많은 분들이 이렇게 생각합니다. 그냥 감기가 오래 간 거겠지. 나이가 들면 원래 기침이 늘지. 약 먹고 있으니까 괜찮아질 거야. 하지만 제가 25년 넘게 진료실에서 직접 본 현실은 전혀 다릅니다. 밤에 시작되는 기침은 단순한 증상이 아닙니다. 몸이 보내는 마지막 경고일 수 있습니다. 특히 자다가 숨이 막혀 깨는 기침, 누운 순간 심해지는 기침, 가래가 끈적해서 목에서 떨어지지 않는 기침. 이건 폐와 기관지가 이미 상당히 지쳐 있다는 신호입니다. 병원에서는 잘 말해주지 않습니다. 왜냐하면 이 이야기를 하는 순간 약으로만 해결할 수 없다는 사실이 드러나기 때문입니다. 그래서 오늘 제가 진짜 이야기를 하려고 합니다. 지금까지 왜 밤마다 기침이 심해졌는지, 왜 누우면 더 숨이 막히는지, 왜 약을 먹어도 좋아졌다 나빠졌다를 반복하는지, 그리고 왜 꿀에 이것 하나를 더했을 뿐인데 3일 만에 달라졌다고 말하는 사람들이 나오는지, 이 모든 것을 숨기지 않고 말씀드리겠습니다. 밤의 기침은 낮과 다릅니다. 낮에 하는 기침은 외부 자극 때문인 경우가 많습니다. 찬 공기, 미세먼지 말을 많이 해서 생기는 자극. 하지만 밤의 기침은 몸 안에서 만들어진 문제입니다. 특히 누웠을 때 심해지는 기침은 폐에서 만들어진 노폐물과 염증이 더 이상 버티지 못하고 위로 올라온다는 신호입니다. 여기서 중요한 사실이 하나 있습니다. 사람은 숨을 쉬지 못하면 아무것도 할 수 없습니다. 심장이 멈추기 전 사람은 반드시 숨이 막힙니다. 그래서 밤에 숨 막히는 기침을 반복하는 분들은 무의식적으로 이런 공포를 느끼게 됩니다. 이러다 숨 못 쉬는 건 아닐까? 이러다 큰 병으로 가는 건 아닐까? 그 공포 절대 과장이 아닙니다. 제가 실제로 만났던 70대 환자 한 분은 밤마다 기침 때문에 3번, 4번씩 깨다가 결국 새벽에 응급실로 실려왔습니다. 폐 안에 가래가 너무 끈적하게 쌓여 산소 교환이 제대로 되지 않았던 겁니다. 그분은 말했습니다. 그냥 나이 들어서 그런 줄 알았다고. 약 먹고 있으니 괜찮을 줄 알았다고. 바로 그 생각이 문제를 키웁니다. 밤의 기침은 참는 것이 아닙니다. 무시하는 것이 아닙니다. 이건 반드시 방향을 바꿔야 하는 신호입니다. 그런데 여기서 더 무서운 사실이 있습니다. 밤의 기침이 오래될수록 약에 대한 의존이 점점 커진다는 것입니다. 처음에는 기침약 기관지 확장제, 그 다음에는 스테로이드 흡입제, 그리고 어느 순간 약을 먹지 않으면 하루도 버티기 힘든 상태가 됩니다. 이 과정에서 사람들은 하나를 잃습니다. 바로 몸 스스로 회복하는 힘입니다. 폐와 기관지는 원래 스스로 깨끗해질 수 있는 기관입니다. 문제는 그 환경이 망가졌다는 데 있습니다. 건조해진 기관지, 차가워진 폐의 염증으로 붓고 굳어진 점막, 이 상태에서 아무리 약을 써도 밤의 기침은 쉽게 사라지지 않습니다. 그래서 제가 오늘 강조하는 것은 약을 끊으라는 말이 아닙니다. 지금 방향을 바꾸지 않으면 계속 같은 자리에서 맴돌게 된다는 사실입니다. 밤마다 숨이 막히는 기침, 이건 폐가 보내는 구조신호입니다. 그리고 다행히도 아직 늦지 않은 분들이 많습니다. 제가 수없이 확인한 사실이 하나 있습니다. 폐와 기관지는 따뜻해지고 촉촉해지는 순간 놀랍도록 빠르게 반응합니다. 그 반응의 시작점이 바로 꿀입니다. 하지만 여기서 많은 분들이 실수합니다. 꿀만 드십니다. 아니면 차가운 꿀물 혹은 대충 한 숟갈. 그렇게 해서는 밤의 기침은 바뀌지 않습니다. 핵심은 꿀 그 자체가 아니라 꿀이 작동하는 환경을 만드는 것입니다. 그리고 그 열쇠가 되는 이것이 있습니다. 이것을 넣는 순간 꿀은 단순한 단맛이 아니라 기관지를 살리는 도구가 됩니다. 그래서 3일이라는 짧은 시간 안에 밤에 기침이 달라졌다는 말이 나오는 것입니다. 오늘 이 영상은 기침을 잠시 멈추게 하는 방법이 아닙니다. 밤에 숨을 놓고 잘 수 있도록 몸의 방향을 되돌리는 이야기입니다. 지금 이 기침을 그냥 넘기면 앞으로 몇 년을 약에 의존하게 될 수도 있습니다. 하지만 지금 방향을 바꾸면 아직 충분히 회복할 수 있습니다. 이것이 제가 이 이야기를 지금 반드시 드려야 하는 이유입니다. 밤에 기침이 심해지는 데에는 분명한 의학적 이유가 있습니다. 이것은 체질 문제가 아닙니다. 나이 탓만도 아닙니다. 운이 나빠서 생긴 일도 아닙니다. 밤이 되면 우리 몸은 낮과 완전히 다른 상태로 들어갑니다. 낮에는 중력의 도움을 받습니다. 서 있거나 앉아 있을 때 폐와 기관지 안에 있는 분비물과 가래는 아래쪽에 머무르거나
자연스럽게 배출됩니다. 하지만 밤이 되면 사람은 눕습니다. 이 순간 폐와 기관지의 환경은 완전히 바뀝니다. 가래는 아래로 내려가지 않습니다. 오히려 위로 올라옵니다. 이것이 누웠을 때 기침이 심해지는 가장 첫 번째 이유입니다. 특히 노년기에 접어들면 이 현상은 더 뚜렷해집니다. 왜냐하면 기관지를 청소하는 힘이 약해지기 때문입니다. 기관지 안에는 눈에 보이지 않는 털이 있습니다. 이것을 섬모라고 부릅니다. 섬모는 하루 종일 아래에서 위로 움직이며 노폐물과 가래를 밖으로 밀어냅니다. 이것이 사람이 숨 쉬면서도 폐가 더러워지지 않는 이유입니다. 하지만 나이가 들수록 이 섬모의 움직임은 느려집니다. 담배를 피웠던 분, 미세먼지가 많은 환경에서 오래 지낸 분, 호흡기 질환을 오래 앓았던 분일수록 섬모 기능은 더 빨리 떨어집니다. 그 결과 가래가 쌓입니다. 낮에는 괜찮다가 밤에 누우면 이 가래가 한꺼번에 목으로 올라옵니다. 이때 몸은 선택을 합니다. 기침을 해서 강제로 내보내거나 아니면 숨이 막히는 느낌을 감수하거나, 그래서 밤의 기침은 대부분 갑작스럽고 강하고 숨을 동반합니다. 여기서 두 번째 중요한 이유가 나옵니다. 밤에는 부교감 신경이 우세해집니다. 부교감 신경은 몸을 쉬게 만드는 신경입니다. 심장은 느리게 뛰고 혈압은 내려가고 근육은 이완됩니다. 문제는 기관지도 함께 이완된다는 점입니다. 기관지가 이완되면 안쪽 공간은 좁아집니다. 그 안에 가래가 있다면 공기가 지나는 길은 더 좁아집니다. 이 상태에서 조금만 자극이 와도 기침이 터집니다. 이것이 밤에 갑자기 숨이 막히는 듯한 기침이 나오는 이유입니다. 세 번째 이유는 염증입니다. 밤에 기침을 반복하는 분들의 공통점이 있습니다. 기관지에 만성 염증이 있다는 것입니다. 염증이 생기면 점막은 붓습니다. 붓는다는 것은 두꺼워진다는 뜻입니다. 공기가 지나가는 길이 계속 좁아진다는 말입니다. 여기에 가래까지 더해지면 밤의 호흡은 점점 힘들어집니다. 이때 많은 분들이 이렇게 말합니다. 낮에는 괜찮아요. 밤에만 그래요. 바로 그 점이 중요한 신호입니다. 염증이 완전히 해결되지 않았다는 뜻입니다. 낮에는 몸의 활동과 호흡량 증가로 어느 정도 버티고 있는 상태입니다. 하지만 밤이 되면 그 버티는 힘이 사라집니다. 그래서 증상이 터져 나오는 것입니다. 여기서 가장 많이 오해하는 부분이 있습니다. 기침이 줄어들면 병이 나아지고 있다고 생각합니다. 하지만 실제로는 기침이 줄어드는 것이 아니라 몸이 기침할 힘조차 잃어가는 경우도 많습니다. 이 상태가 되면 가래는 더 깊이 쌓입니다. 그리고 어느 날 숨이 갑자기 막히는 상황이 옵니다. 그래서 밤의 기침은 단순히 불편한 증상이 아니라 진행 중인 문제의 신호입니다. 또 하나 절대 빼놓을 수 없는 요소가 있습니다. 바로 건조함입니다. 사람의 폐와 기관지는 항상 촉촉해야 합니다. 습도 100% 온도 36도 이상. 이 조건이 유지될 때 섬모는 제대로 움직이고 가래는 잘 배출됩니다. 하지만 겨울밤, 에어컨이나 난방을 틀어놓은 방, 입을 벌리고 자는 습관, 이 모든 것이 기관지를 건조하게 만듭니다. 건조해진 점막은 딱딱해집니다. 딱딱해진 점막은 가래를 붙잡습니다. 그래서 밤이 깊어질수록 기침은 더 심해집니다. 여기까지 들으시면 이런 질문이 생깁니다. 그럼 왜 약을 먹어도 밤에 기침은 완전히 없어지지 않나요? 그 이유는 간단합니다. 대부분의 약은 증상을 누를 뿐 환경을 바꾸지 않기 때문입니다. 기침을 멈추게 하고 기관지를 잠시 넓혀주고 염증을 일시적으로 낮춥니다. 하지만 건조한 환경, 차가운 기도 쌓여있는 가래, 이것들은 그대로입니다. 그래서 약효가 떨어지면 기침은 다시 시작됩니다. 이 과정을 반복할수록 몸은 점점 약에 의존하게 됩니다. 그리고 스스로 회복하는 힘은 더 약해집니다. 여기서 중요한 전환점이 필요합니다. 밤의 기침을 증상이 아니라 환경의 문제로 봐야 합니다. 폐와 기관지가 어떤 상태에 놓여 있는지, 왜 밤에 더 힘들어지는지, 이것을 이해하는 순간 접근 방식이 바뀝니다. 단순히 기침을 멈추는 것이 아니라 숨이 편해지는 조건을 다시 만들어야 합니다. 따뜻함, 습기, 염증, 완화, 가래의 점도 감소. 이 네 가지가 함께 움직일 때 밤의 기침은 달라지기 시작합니다. 이제 왜 밤마다 숨 막히는 기침이 몸의 중요한 신호인지 의학적으로 이해하셨을 겁니다. 이 이해가 없으면 어떤 방법도 오래가지 않습니다. 이것이 제가 이 부분을 길게 설명한 이유입니다. 밤의 기침은 우연이 아닙니다. 습관도 아닙니다. 몸이 보내는 아주 정확한 신호입니다. 그리고 그 신호를 제대로 읽는 순간 회복의 방향은 완전히 달라질 수 있습니다. 이제 가장 중요한 이야기를 할 시간입니다. 왜
수많은 방법 중에서 꿀이 중심이 되는지, 그리고 왜 꿀만으로는 부족하고 반드시 이것이 함께 들어가야 하는지, 이 부분을 이해하지 못하면 아무리 좋은 꿀을 먹어도 밤의 기침은 반복됩니다. 먼저 꿀이 몸에서 하는 역할부터 정확히 짚고 가야 합니다. 꿀은 단순한 민간요법이 아닙니다. 의학적으로 보면 꿀은 세 가지 핵심 작용을 합니다. 첫 번째, 염증을 낮춥니다. 기관지에 염증이 생기면 점막이 붓고 가래가 끈적해집니다. 꿀 속에 들어있는 플라보노이드와 폴리페놀 성분은 염증 반응을 직접적으로 낮춰줍니다. 그래서 꿀을 먹으면 목이 먼저 편안해지고 그 다음 기침의 강도가 줄어듭니다. 두 번째, 점막을 보호합니다. 밤에 기침이 심한 분들의 기관지를 보면 대부분 점막이 거칠고 약해져 있습니다. 꿀은 점막 위에 얇은 보호막을 만들어 외부 자극을 줄여줍니다. 그래서 누웠을 때 갑자기 기침이 터지는 빈도가 조금씩 줄어들게 됩니다. 세 번째, 에너지를 보충합니다. 기침은 생각보다 많은 에너지를 소모합니다. 특히 밤새 기침을 하는 분들은 아침에 일어났을 때 몸이 축 처집니다. 꿀에 들어있는 포도당은 빠르게 에너지원이 되어 몸이 회복할 여유를 만들어줍니다. 여기까지 들으면 이렇게 생각하실 수 있습니다. 그럼 꿀만 먹으면 되는 것 아닌가요? 바로 여기에서 가장 큰 오해가 시작됩니다. 꿀은 불씨입니다. 하지만 불이 타오르기 위해서는 조건이 필요합니다. 기관지가 차갑고 안이 굳어 있고 가래가 딱딱하게 붙어 있는 상태에서는 꿀의 효과가 제한적입니다. 그래서 꿀과 반드시 함께 들어가야 하는 것이 있습니다. 바로 따뜻함을 깊숙이 전달해주는 이것입니다. 이것은 약이 아닙니다. 자극적인 것도 아닙니다. 하지만 기관지 안쪽까지 온기를 전달하는 힘을 가지고 있습니다. 이것이 들어가는 순간 꿀의 작용은 완전히 달라집니다. 기관지가 서서히 풀리기 시작합니다. 굳어있던 점막이 조금씩 말랑해집니다. 가래는 묽어지기 시작합니다. 그리고 밤에 누웠을 때 숨이 막히는 느낌이 눈에 띄게 줄어듭니다. 이것의 정체는 바로 생강입니다. 생강을 들으면 많은 분들이 위에 자극적이지 않을까? 속이 쓰리지 않을까? 이렇게 걱정하십니다. 그래서 중요한 것이 양과 방법입니다. 생강은 많이 먹는 것이 목적이 아닙니다. 기관지의 혈관을 부드럽게 확장시키는 것이 목적입니다. 생강에는 진저롤이라는 성분이 있습니다. 이 성분은 혈관을 따뜻하게 만들고 혈류를 증가시킵니다. 기관지 혈관이 확장되면 무엇이 달라질까요? 첫째, 산소가 더 잘 공급됩니다. 둘째, 염증 물질이 빠져나가기 쉬워집니다. 셋째, 가래를 밀어내는 힘이 생깁니다. 그래서 꿀과 생강이 함께 들어가면 기관지는 안쪽부터 풀리기 시작합니다. 이 조합의 핵심은 속도가 아닙니다. 지속입니다. 하루 이틀 잠깐 좋아지는 것이 아니라 밤을 지날수록 상태가 달라지는 이유가 바로 여기에 있습니다. 많은 분들이 처음 이 조합을 먹고 이렇게 말씀하십니다. 첫날은 크게 모르겠다. 둘째 날 밤에 덜 깼다. 셋째 날 기침이 나오긴 나오는데 숨이 덜 막힌다. 이 변화가 왜 중요한지 아십니까? 숨이 덜 막힌다는 것은 폐가 여유를 되찾고 있다는 뜻입니다. 기침을 완전히 멈추는 것이 목표가 아닙니다. 숨이 편해지는 것이 진짜 회복의 신호입니다. 여기서 한 가지 더 중요한 포인트가 있습니다. 꿀과 생강은 차갑게 먹으면 안 됩니다. 차가운 상태로 들어가면 기관지는 다시 수축합니다. 그래서 반드시 미지근하거나 따뜻한 상태로 섭취해야 합니다. 뜨거울 필요도 없습니다. 너무 뜨거우면 꿀에 좋은 성분이 손상됩니다. 손으로 컵을 잡았을 때 따뜻하다고 느껴지는 정도, 그 정도가 가장 이상적입니다. 또 하나, 양에 대한 오해가 많습니다. 꿀은 많이 먹을수록 좋은 것이 아닙니다. 하루 한 번 저녁이나 잠자기 전 한 잔이면 충분합니다. 생강도 강하게 느껴질 정도면 오히려 부담이 됩니다. 은은하게 따뜻함이 느껴질 정도, 이 정도가 기관지에는 가장 좋습니다. 이 조합이 밤의 기침에 특히 효과적인 이유는 시간대에 있습니다. 밤에는 부교감 신경이 우세해집니다. 이때 따뜻한 자극은 기관지를 안정시키는 방향으로 작용합니다. 그래서 잠들기 전 꿀과 생강을 함께 섭취하면 밤새 기관지가 덜 예민해집니다. 여기까지 설명을 들으시면 이런 생각이 들 수 있습니다. 왜 병원에서는 이렇게 간단한 이야기를 안 해주나요? 이유는 단순합니다. 이 방법은 즉각적인 수치를 만들지 않습니다. 혈액검사 수치, 영상 결과 이런 것에는 바로 나타나지 않습니다. 하지만 사람의 잠과 호흡에는 분명히 나타납니다. 그래서 진료실에서는 이야기되지 않는 경우가 많습니다. 하지만 실제 생활에서는 이 차이가 삶의 질을 완전히 바꿉니다.
밤에 숨을 놓고 잘 수 있다는 것. 이것은 생각보다 훨씬 큰 회복입니다. 중요한 것은 이 조합을 기적처럼 생각하지 않는 것입니다. 이것은 몸이 원래 하던 일을 다시 할 수 있도록 도와주는 역할입니다. 기관지가 스스로 촉촉해지고 스스로 배출하고 스스로 회복하는 환경. 그 출발점이 바로 꿀과 생강입니다. 지금까지 왜 꿀이어야 하는지, 왜 생강이 함께여야 하는지 의학적으로 설명드렸습니다. 이제 이 조합을 어떻게 생활 속에서 제대로 살릴 수 있는지가 다음으로 중요해집니다. 방법을 알면 결과는 훨씬 안정적으로 따라옵니다. 이제부터 말씀드리는 내용은 꿀과 생강을 단순히 마시는 방법이 아닙니다. 이것은 밤에 기침을 반복하던 분들이 방향을 완전히 바꾼 생활 속 원칙입니다. 같은 꿀, 같은 생강이라도 어떻게 먹느냐에 따라 결과는 완전히 달라집니다. 제가 진료실에서 가장 많이 반복해서 설명했던 5가지 원칙을 지금부터 하나씩 말씀드리겠습니다. 첫 번째, 원칙 순서가 바뀌면 효과가 떨어집니다. 많은 분들이 잠자기 직전에 갑자기 꿀차를 한 잔 마십니다. 그런데 이 순서가 잘못된 경우가 많습니다. 먼저 해야 할 것은 몸을 차분하게 만드는 것입니다. 잠들기 직전까지 텔레비전을 보거나 휴대폰 화면을 보고 머리가 깨어있는 상태에서 아무리 좋은 것을 먹어도 기관지는 긴장을 풀지 않습니다. 그래서 꿀과 생강을 마시기 전 적어도 10분 조용히 앉아 숨을 천천히 쉬어야 합니다. 이 시간 동안 몸은 밤의 모드로 전환됩니다. 그 다음에 따뜻한 꿀과 생강을 섭취하면 기관지는 훨씬 빠르게 반응합니다. 이 순서를 지킨 분들은 같은 양을 먹어도 밤에 깨는 횟수가 확연히 줄어듭니다. 두 번째 원칙, 속도가 아니라 천천함입니다. 기침이 심한 분일수록 빨리 낫고 싶은 마음에 한 번에 많이 드시려고 합니다. 하지만 기관지는 급한 것을 싫어합니다. 특히 밤에는 자극이 조금만 강해도 기침으로 바로 반응합니다. 꿀과 생강은 천천히 마셔야 합니다. 한 모금 잠시 멈춤, 다시 한 모금. 이렇게 입과 목 기관지를 거치며 따뜻함이 전달되어야 합니다. 한 번에 들이켜면 효과는 줄어들고 오히려 목이 더 예민해질 수 있습니다. 천천히 마신 분들은 잠자리에 들었을 때 목에 남아있는 따뜻함이 오래 지속됩니다. 이 차이가 새벽 기침을 가르는 중요한 포인트입니다. 세 번째 원칙, 공기 상태를 반드시 함께 바꿔야 합니다. 아무리 좋은 것을 먹어도 자는 공간이 건조하면 기관지는 다시 마릅니다. 특히 겨울밤 난방을 켜놓은 방은 생각보다 훨씬 건조합니다. 기관지가 마르면 가래는 다시 끈적해집니다. 그래서 꿀과 생강을 마신 날은 반드시 수분 환경을 함께 만들어야 합니다. 가습기가 있다면 가동하는 것이 좋습니다. 가습기가 없다면 젖은 수건 하나만으로도 공기는 달라집니다. 이 작은 차이가 밤새 기관지를 지켜줍니다. 많은 분들이 이 부분을 놓칩니다. 하지만 실제로 이 원칙을 지킨 분들은 효과를 훨씬 빨리 체감합니다. 네 번째 원칙, 몸을 차갑게 만드는 행동을 피해야 합니다. 꿀과 생강을 마신 뒤 차가운 물을 마시거나 창문을 열어 찬 공기를 쐬는 순간 기관지는 다시 수축합니다. 이것은 아무 일도 하지 않은 것과 다를 바 없습니다. 특히 잠자기 전 샤워를 하는 분들은 주의해야 합니다. 뜨거운 물로 샤워한 뒤 찬 공기에 노출되면 기관지는 급격히 수축합니다. 샤워를 한다면 잠들기 최소 30분 전에 끝내는 것이 좋습니다. 몸이 다시 안정된 상태에서 꿀과 생강을 섭취해야 효과가 유지됩니다. 이 원칙을 지키지 않으면 좋아졌다가 다시 기침이 심해지는 반복을 겪게 됩니다. 다섯 번째 원칙, 기침을 적으로 만들지 말아야 합니다. 많은 분들이 기침이 나오면 무조건 참으려고 합니다. 하지만 기침은 배출입니다. 가래가 묽어지기 시작하면 기침은 자연스러운 과정입니다. 중요한 것은 기침의 강도와 공포감입니다. 숨이 막히는 기침은 문제지만 가래가 빠져나오는 기침은 회복의 일부입니다. 이 시기에 기침을 억지로 막으려고 하면 오히려 가래가 깊이 쌓입니다. 그래서 이 시기에는 기침이 나와도 숨을 천천히 고르며 몸을 믿어야 합니다. 이 5가지 원칙은 서로 연결되어 있습니다. 하나만 지켜서는 큰 변화를 만들기 어렵습니다. 하지만 5가지를 함께 지키면 기관지는 밤마다 조금씩 달라집니다. 숨이 막히는 느낌이 줄고 자다 깨는 횟수가 줄고 아침에 일어났을 때 가슴의 무거움이 달라집니다. 이 변화는 하루 이틀에 끝나는 것이 아니라 계속 이어집니다. 왜냐하면 몸이 다시 제 기능을 찾기 시작했기 때문입니다. 이 단계까지 오면 사람들은 말합니다. 이제야 밤이 두렵지 않다고. 바로 이것이 회복의 기준입니다. 지금까지 말씀드린 5가지 원칙은 특별한 기술이 아닙니다. 하지만
지키는 사람과 지키지 않는 사람의 차이는 밤마다 분명히 나타납니다. 이제 이 원칙이 실제 사람들에게 어떤 변화를 만들었는지 구체적인 이야기를 다음에서 살펴보겠습니다. 이제부터는 이론 이야기가 아닙니다. 제가 실제로 만났고 직접 과정을 지켜본 사람들의 이야기입니다. 이 사례들은 특별한 사람이 아닙니다. 우리 주변에서 흔히 볼 수 있는 평범한 노년의 삶입니다. 그래서 더 의미가 있습니다. 첫 번째 사례. 밤마다 숨이 막혀 의자에서 자던 72 남성. 이분은 72이 되면서 밤에 제대로 누워 자본 적이 없다고 했습니다. 누우면 가슴이 답답해지고 기침이 시작되고 숨이 막히는 느낌이 들어 결국 거실 의자에 기대잠을 잤습니다. 낮에는 산책도 하고 밥도 잘 드셨습니다. 그래서 본인은 크게 아픈 줄 몰랐다고 했습니다. 하지만 밤만 되면 상황이 달라졌습니다. 가래가 목에 걸린 듯 떨어지지 않고 기침을 해도 시원하지 않았습니다. 이미 기관지약, 흡입제 기침약을 여러 해 사용 중이었습니다. 약을 먹으면 조금 나아지는 것 같다가 새벽이 되면 다시 기침이 시작됐습니다. 이분께 제가 한 말은 단순했습니다. 기침을 없애려고 하지 말고 밤의 환경을 바꾸자. 첫날 꿀과 생강을 따뜻하게 준비했습니다. 마시기 전 조용히 앉아 호흡을 정리하도록 했습니다. 그리고 그날 밤 가습기를 켜고 누워보도록 했습니다. 첫날 밤 기침은 있었습니다. 하지만 숨이 막혀 깨는 일은 한 번도 없었습니다. 둘째 날 이분은 이렇게 말했습니다. 어제보다 가슴이 덜 무겁다고. 둘째 날 밤 기침은 더 줄었고 처음으로 새벽까지 누워 잘 수 있었습니다. 셋째 날 아침에 일어나자마자 이렇게 말했습니다. 오랜만에 밤을 잔 것 같다고. 이분에게 가장 큰 변화는 기침의 숫자가 아니었습니다. 밤에 대한 공포가 사라진 것이었습니다. 두 번째 사례. 약을 먹어도 계속 마른 기침을 하던 68 여성. 이분은 가래는 거의 없는데 마른 기침이 밤마다 계속된다고 했습니다. 특히 잠들려고 눈을 감으면 목이 간질거리며 기침이 시작됐습니다. 이분은 항상 이렇게 말했습니다. 기침 때문에 잠을 못 자서 하루가 너무 힘들다고. 검사 결과는 큰 이상이 없었습니다. 그래서 기침약만 계속 바뀌었습니다. 하지만 밤의 기침은 사라지지 않았습니다. 이분의 문제는 건조함이었습니다. 기관지 점막이 너무 말라 있었습니다. 그래서 아주 작은 자극에도 기침이 터졌습니다. 이분에게도 같은 방법을 적용했습니다. 꿀과 생강, 그리고 공기 환경. 첫날 밤 기침은 여전히 나왔습니다. 하지만 기침의 강도가 확실히 달라졌습니다. 둘째 날 이분은 밤에 깨는 횟수가 줄었다고 했습니다. 셋째 날 기침은 완전히 사라지지 않았지만 잠들기 전에 공포가 사라졌다고 했습니다. 이 변화가 왜 중요할까요? 잠을 두려워하지 않게 되면 몸은 회복을 시작합니다. 이분은 그 이후로도 이 방법을 꾸준히 이어갔고 기침은 점점 더 줄어들었습니다. 세 번째 사례. 가래가 많아 항상 목을 가다듬던 여든한 남성. 이분은 하루 종일 목을 가다듬었습니다. 가래가 항상 있는 느낌. 하지만 시원하게 나오지는 않는 상태. 밤이 되면 그 느낌이 더 심해졌습니다. 자다가 가래 때문에 깨고 기침을 해도 개운하지 않았습니다. 이분은 운동도 꾸준히 하고 식사도 규칙적이었습니다. 그래서 더 답답해했습니다. 왜 나는 이렇게 낫지 않느냐고. 이분의 문제는 가래의 점도였습니다. 너무 끈적해서 배출되지 않았습니다. 꿀과 생강을 시작한 후 첫날에는 큰 변화가 없었습니다. 하지만 둘째 날 아침 이분은 가래가 묽어졌다고 했습니다. 셋째 날 아침에 가래가 비교적 쉽게 나왔다고 했습니다. 이것은 아주 중요한 신호입니다. 가래가 움직이기 시작했다는 뜻입니다. 이분은 이후로 밤에 기침이 줄었고 목을 가다듬는 횟수도 눈에 띄게 줄었습니다. 이 세 사례에 공통점이 있습니다. 모두 기적을 기대하지 않았습니다. 단지 숨이 조금 편해지기를 바랐을 뿐입니다. 그리고 바로 그 지점에서 몸은 반응했습니다. 이 방법은 누군가를 단번에 낫게 만드는 마법이 아닙니다. 하지만 몸이 회복할 수 있는 길을 열어줍니다. 밤의 기침은 서서히 바뀝니다. 하루, 이틀, 그리고 사흘. 그 변화는 작지만 분명합니다. 중요한 것은 그 사흘을 흘려보내지 않는 것입니다. 이 시기에 몸은 방향을 잡습니다. 그리고 그 방향이 맞으면 회복은 계속됩니다. 지금 밤마다 기침으로 고생하고 계신다면 당신도 이 변화의 시작점에 서 있을 수 있습니다. 이제 이 모든 이야기를 어떻게 마무리해야 하는지, 그리고 지금 당장 무엇을 선택해야 하는지에 대해 마지막으로 정리해 드리겠습니다. 지금까지 긴 이야기를 함께 해주셔서 진심으로 감사합니다. 이제
모든 내용을 차분히 정리해 보겠습니다. 밤마다 숨이 막히던 기침. 이것은 우연도 아니고 나이 탓만도 아니었습니다. 몸이 보내는 아주 분명한 신호였습니다. 폐와 기관지가 지쳐 있다는 신호, 염증과 건조함이 쌓여 있다는 신호, 지금 방향을 바꾸지 않으면 더 힘들어질 수 있다는 신호. 많은 분들이 이 신호를 참아왔습니다. 그냥 넘겼습니다. 약으로 눌렀습니다. 나중에 생각하자고 미뤘습니다. 하지만 밤의 기침은 기다려주지 않습니다. 밤은 몸이 가장 솔직해지는 시간입니다. 낮에는 버틸 수 있습니다. 하지만 밤에는 숨이 먼저 반응합니다. 그래서 밤의 기침은 가장 먼저 손봐야 할 신호입니다. 오늘 이야기의 핵심은 아주 단순합니다. 기침을 적으로 보지 말 것, 약만으로 해결하려 하지 말 것, 몸이 회복할 수 있는 환경을 만들 것. 그 출발점이 꿀과 생강이었습니다. 하지만 기억하셔야 합니다. 중요한 것은 꿀이 아닙니다. 생강도 아닙니다. 중요한 것은 당신이 몸을 대하는 태도입니다. 따뜻하게, 천천히, 꾸준하게 이 세 가지를 지켜주는 순간 몸은 생각보다 빠르게 반응합니다. 밤에 숨을 놓고 잘 수 있다는 것. 이것은 삶의 질을 바꾸는 일입니다. 잠이 바뀌면 하루가 바뀌고 하루가 바뀌면 몸 전체가 바뀝니다. 지금 이 순간에도 밤의 기침 때문에 잠자리에 눕는 것이 두려운 분들이 계실 겁니다. 혹시 당신도 그렇지 않습니까? 누우면 기침이 시작될까봐 새벽에 깨지 않을까 걱정하며 잠자리에 드는 분들. 그 불안전은 너무 잘 알고 있습니다. 그래서 이 이야기를 가볍게 하지 않았습니다. 지금부터가 가장 중요합니다. 이 영상을 보고 그냥 넘길 것인지 아니면 오늘 밤부터 작은 변화를 시작할 것인지 선택은 당신의 몫입니다. 거창할 필요 없습니다. 오늘 밤 따뜻한 한 잔, 조용한 호흡, 조금 더 촉촉한 공기. 이것만으로도 몸은 방향을 잡기 시작합니다. 기적을 바라지 마십시오. 대신 변화를 관찰하십시오. 오늘 밤은 어땠는지, 내일 밤은 달라졌는지, 사흘째 밤은 어떠했는지. 몸은 항상 답을 줍니다. 여기서 여러분께 꼭 묻고 싶은 질문이 있습니다. 여러분은 밤에 기침 때문에 잠에서 깬 적이 얼마나 자주 있었습니까? 그리고 그 기침을 그냥 나이 탓이라고 넘기고 계시지는 않았습니까? 댓글로 여러분의 경험을 남겨주십시오. 당신의 이야기가 누군가에게는 큰 용기가 될 수 있습니다. 이 채널을 제가 만든 이유도 바로 그것입니다. 혼자 참고 버티지 않도록 서로의 경험으로 길을 찾을 수 있도록. 그래서 이 영상이 당신에게 조금이라도 도움이 되었다면 주변의 부모님, 가족, 지인에게 꼭 한번 공유해 주십시오. 이 영상 하나가 누군가의 밤을 바꿀 수 있습니다. 그리고 앞으로도 약에만 의존하지 않고 몸을 지키는 방법을 계속 전해드리겠습니다. 지금 이 순간 건강을 선택하신 분들을 위해 이 채널 건강한 하루를 구독해 주시고 함께 해 주십시오. 오늘부터 밤의 기침을 관리하기 시작합니다. 오늘부터 숨을 지키는 선택을 합니다. 작은 변화 하나가 앞으로의 삶을 완전히 바꿀 수 있습니다. 여러분은 혼자가 아닙니다. 저는 계속 여기서 함께 하겠습니다.